枪死的？哎呀，死的！你终于来了，这次你能在马队上留几日？ 即刻就要启程。 啊？为何如此急迫？ 这， 我要跟你去，我也要去海上。 不，不，不。 我要跟你去海上嘛。 李唐， 怎想带你一道走，奈何身不能随心游。 日亦思，夜亦想，望穿双眉。你来无踪，去无影，如此难留。 只怕今宵两相随，不意昨夜饮多了酒。奸人欺负我朋友，心抱不平全出手，船老大见你闹过来下去，店小二抄家伙将他命去。船老大倒比他这个，又害我去做阶下囚，本想连夜出逃度时久，又怕你人心惊怕多担忧啊。闻此言心转动，你和我难道就这样万事休？斯人啊，快去衙门把案投，求官府查真凶，弄清原因。 不，如今是有口难辩呐。 啊，是的。哎呀，是的，你快去说说清楚吧，决不能带着罪名出逃，变成个亡命之徒啊！ 我哪里说得清楚啊？他们人多势众，还会买通官府，陷害我薛姨妹上，我这自投罗网，岂不是死路一条？那思来想去，我还是离开这里，等风波平息，再来找你。 是的，那我们就面对大海，定下婚约，你再走，好吗？ 大海呀，大海，为我们的婚姻作证吧。 波涛啊，波涛！江山，不见不散，不见不散。李大，李大，李大。 是焦斯顿。 哎哟，你怎么来了？ 他怎么这才走？ 你还要他早走呀？ 他和船老大那桩案子闹大了，官府正要捉他呢。 什么？官府要捉他？ 他这一逃走，生死难料，可能这辈子就回不来了。啊，李大，你知道我？ 你不用讲了，我一定要等他回来。 你 不见不散，不见不散， 不见不散。哎，李大，李大。 春去了，秋又来，心上人已去，不复返。青春已老年华逝，心灰意冷。李大终于家郎中，本是无奈，本是无奈。 娘子，娘子。 爹爹，爹爹。 儿啊，看到你继母了吗？ 她刚从海边回来。哎，爹爹，她不想喝这苦药，你就不要逼她啦。 唉。厅堂一身红白边，命运颠倒两三年。你母亲患病升了天，我迎娶李大将方便，十月怀胎内定天，八日欢庆摆酒宴，说了孝养为送命。从此人生的黄连。我想帮她从苦水里跳出来，这可不是苦药，是甜蜜的汤，可以助孕保胎。 爹爹，你的甜汤在她嘴里像是苦药。哎，爹爹，我总觉得继母与海，以及一切有关于海的东西，都有特殊关系。 哦。 她每次从海边回来，都有点神志恍惚，自言自语。这里的海水从来不冷不热的，一点情也没有。还说这里的海象有毛病。哎，爹爹，喏。 娘子，娘子。娘子啊，你不要总是想着儿子了，儿子夭折，该怪我不怪你，我是郎中。 我是母亲。 儿子死了可以再生，你还年轻嘛，你一定要喝下这名贵的汤药，替我养好身体。 只等到那在他乡，我魂不随身啊。时光。茶饭不香，明月不亮。一日金边一年长。女儿长大父难养，嫁到樊家做后娘，生下男儿烦恼房，做了家长念王强。少女含泪送情郎。心中涌起莫名的惆怅。梦里翻腾，翻腾起昔日的，昔日的渴望。大海啊，大海啊，啊，何时再能拥抱你宽阔的胸膛？张思德，这分明是你的眼睛。难道还是我儿子的？ 儿子？你有儿子了？跟谁生的？ 当然是范哥。3年前，我已经嫁给范哥了，范郎中。 你怎么可以嫁人？说好不见不散的。 不见不散。我等你带回外面的世界，我等你带来海洋的气息，可是那么久，你都没有音信。这魂不守舍的日子，我实在过不下去了，过不下去了，过不下去了。 儿子在哪里？ 死了。 死了？ 又活了。 又活了？ 活在你的眼睛里。 我的眼睛？ 他临死前的眼神和你一模一样，一模一样。管他管，两酸酸，投入大海。怎忍分开？ 儿啊，她是不是脑子出了毛病？哎，一个人在跳大神，你帮我去劝劝她，喘喘口气。 继母，你一个人在跳舞？不，我在和他跳舞。他？他是谁？你的梦中情人是谁？伯来，我告诉你一个秘密，我曾经跟人有过婚约，那是在嫁给你爹爹之前很久。很久？可你还在跟他跳舞？那不是他，那是我儿子。你儿子死了？他临死前的眼神和僵尸的一模一样，会跟着海变颜色。要是海面上风和日暖，波平浪静，他的眼睛也就变得明亮安静。要是海里起了风暴，他的眼睛也会跟着变样。什么？哦，这件事不要告诉你爹爹。那个僵尸灯在哪里？浪迹天涯，生死不测。你们在何处相识？老家海岛上。你还是忘不了海岛。那里有我无法抹去的情怀。跟他在一起，就是跟大海在一起。我们谈到海上狂风恶浪和风平浪静的光景，我们还谈到海上有时黑夜沉沉，星月无光，有时旭日悬空，光辉万丈。我们还谈到海鹰、海鸥、海豚、海豹，谈到那些事情的时候，我好像觉得海与海鸟都跟他有密切的关系。啊，我也曾经喜欢过一个来自海岛的人，他回海岛去了。哦，他是？啊，我的教书先生。教书先生？先生来自大海边，见多识广，故事万万千。浪漫传奇，只剩我心间。原来继母心中也有孩子怜。为何今日方才吐真言？故乡何处在？方去见影追。啊，伯来，你的教书先生叫？ 叫安红。 安红，那是我邻居。 啊， 他是个好人。 啊，对对对，我。 啊，伯来， 啊？ 你是喜欢安红呢，还是喜欢他的海上故事？ 他和他的故事，难道分得开？ 伯来，你可不要像我一样，还是早择良偶，安心好好过日子吧。 那你为什么还在思念海洋？哦，爹爹。 儿啊，你继母告诉你，她还情系海上？ 是的。 哦，真是我所猜。我已捎信请安红来一趟。 爹爹要请安红先生回来？为什么？ 请他来帮帮忙，宽慰宽慰你继母。 哦，对了，他也是海岛上的人嘛。 你还记得他？ 当然。啊，他借我的书，我还记得，我还记得。反个要我来帮他排忧。 宝来。 哦，洪先生。 哎呀，宝来，我的好学生，一向可好？ 啊，先生可好？ 好啊，哦，你还在写字？哎，写呀，我看一看。 我写得不好。 哎呦，你的功底不错嘛。哎，要不然我与你温故知新。来。 安洪湖水，江花秀。往日情书对心头，当年昔日牵牵手，已妆成男女交春欢喜。 啊，我不写了。 不来，写，来。 安洪， 来哒。 安洪，你怎么来了？ 我来给你捎个信。 什么信啊？ 我见到了他，猜猜是谁？ 谁？ 姜泗敦。 他在哪里？ 他说他一直在找你。 他还在找我？他在哪里找？你在哪里见到他？ 当然在海边。不过他说他一定会找得到你。 他来找我了，他来找我了，他来找我了，他来找我了。 丽达， 你告诉他，不要来找我。 丽达， 不要来找我。 丽达， 不要来找我。 丽达， 你告诉他不要来找我。我已经两清，今非昔比。忽听得胡琴声，要来找我，轮回盆霎时间冒出烈火啊！这火苗暖烘烘，温暖我心窝。一直怕烧穿这个家，这场窝。前途，何必再来？何必再来我心中兴风扬波？你尽管肆意去浪迹江湖，且当你早已经葬身于火。 娘子。 啊。 见到哀鸿了吗？ 啊，见了。你请他来。 你不是还眷恋海岛吗？他可和你叙叙旧，帮你散散心。 哎呀，多谢。其实倒也不必。哦，不过倒是个机会。 什么机会？ 他与伯来很有点眷意。 你怎么知道？ 伯来亲口相告。 我认可哀鸿的人品才识，可他比小女年长许多，家境又一般。 哎呀，我嫁给你时，也并未考虑年龄和家境。你何妨成人之美，让伯来接受哀鸿的求婚。 把她嫁到海岛去。 嗯。 你是不是也想回到海岛去？ 我已经嫁给你了，怎么还能回海岛去？ 我们可以搬去那里住呀，只要让你开心。我常去那里采药的。 就是搬回海岛去，我也不会觉得开心的。 就是搬去海岛，你也不会开心。为什么？为什么？小妇人来时候，方知开情，哪天呀才能够上你书信？ 烦恼中时时要望闻切问，哪天呀都未能对证凭证。 心灵之情须豁达与亲近，四海之阳靠海水和海风。 殊不知我曾经订过婚姻，若回去，只怕会勾起旧情。 你有旧情，今在何方？ 是个跑船的，当年在海 岛。丽达，丽达，丽达！ 啊，樊郎中。 哎哟。 有何急事？ 啊，听说有一艘海船要进港来停。 麻烦你帮我打听一下，船上有没有一位水手，名叫姜思登？ 你怎么知道姜思登？ 我夫人如此思念之人，我怎能不知？ 啊，我去打听打听，打听打听。你，阿木。还以为你会想见我。 我想过，我想过，我想，我想过。10多年了，那时候你在哪里？ 我，算了。你还好吗？ 好，好得很呐。你呢？山穷水尽了，再来找我。 不，不，不，我也好得很。 你瞎啦？啊？我还留了胡须。 你还是这么漂亮。 你不要这样看着我，我已经嫁人了，嫁了个好人家，当然。 丽达， 我不能再见你了，我已经嫁人了，我已经嫁人了。书。